เส้นเจ็บบาดเจ็บอดีตธรรมดาดานะธรรมดานะอภิเษกหัวใจอดอนันเดียกุลีลาตุนตะเชนเตียดีธนาโดสิบองค์นาฏเกณฑ์เส้นอมยาพยาอิมหากรุณาโกอายุยุกาติจุพเสวะโดวันนาบนามะอดีตกาถาโกยุสุปุโรจิมเชนยนิญญาธรรมะตะเวนขันธ์อาโกสัตติญญาญา โยกับบางกอดีฮิบิยาเบมียังกาลังกรรโดดิโดกรานิเคระงกโดโลกาฮิตายานาโทนโมมหาการุณิกาตตาตาโยนาโทวินิยามยาสวาตัตวาอิฉันนาสีปาลุลาดาวดากงบังคาเดชิ นาธามีญาจินสินโนมยะพยาธิกัปปะโกติหิปิกรีกวาอิเตตินชาโดภิณตอนเลอัปปะมียังอิเตตัยดาพอพยาจิงงามะสวนไหนมาโดกาลังเลตินฉิตินิกวาสีจาโดกาละปะโล โลกาอิดายะตัตตะโลกาอิอโจสีวะอโลกาอดิโตกะราณีองค์สาเตฉิละเองกามิตรจีมาตมิตานันตถาสนิสุญญีหุเจติถะเวงาตเวอสุอลุนเคยันโตมุโรโกกระโดดพยาภิยันยิตันจุโกอัตถุโดมุยาติภิภิ เคระเลเชียนเหล่าอัตตะสงในะนะโลเสวังกุโรอิเปมัญญินโตกะโดบวะดานังจิงพัญญาสวายอดโตมุกะยะชาลีภิมหากรุณีกัตตะตัตตวะมะยินเวตาเกตุตะนาฉิกขิมหากรุณาศีภิโตมุโตตันตะนาตะตะวินิยามะสวาตัตตวะอิ ฉันนาสีบาลุลาดาวดากงบังคาเดชินาธามีญาทูสินอมยะพยาอานโมอยู่ติเปียงเปียงมังโกลยอภิกระอยู่จูสิโคจินติอัตถุกะเวดูสินสิมะตุยผิดบาเสดะดี ลูซูระยุนันเนี่ยป้องสัตว์ทาร์เรอยาพิธามุโยเยเจ้าโกลีลาต้องได้ปีเดียวมานั่นลูกขอเรตบาวะเดียเยตบาวะเฉินิมยาโกลีลาต้องได้พูดลูอันเด นั่นสุเรสังเกตุหาปาลีนามะสุเรโอหาราหูยามามุปิวทาราพิเศษเดชเบกะอายุสิยาโตยุคไกจินเดชเบกะสิอายุเบกุอุเลบีโรนิดะเดชแต่จะมโลนามะสุเรมีปิญญาเต็มบีโรดีตบาวะเดียริหูพอทารา นามะนั่งลุสุเรที่สกลงก็อิงเลยลุเปลี่ยนลุเช่นเนาะไมล์ลุเปลี่ยนไล่ลุเช่นตามมาอาเป็นชมงงมีเมลุสูสูในบาลีไมล์เอ็มบอดีบ่ยกขณะกูจีกูบอดีลุเปลี่ยนบีโร่ที่สิ่งกูไมล์ลุเปลี่ยนเมสโซลุเช่นที่กันเองแค่มาต้องอยู่ในเรื่องไมล์บอดีสุรา ชมิงงมิบีรตัวมันตัวไม้ลุสุเรอยามาพระญาสวากันนิมิวทับบีรขวัยทาร์เรนามาลุสุเรหากุขวัยสิไลเดียกามาสิเยสิระเดียลุนิมิวขวัยไลเดอัลลอฮฺพระสิสุรากาเล
ပါဠိစကားစိတ်တဆိုတဲ့စကားလုံးကတာမှုတလုံးကိုဖြောင်းပြီးတော့စိတ်လို့မြန်မာလူမျိုးတွေကသုံးပြကြတယ်ဘာသာမပြောင်းမဲနဲ့စိတ်တစိတ်လို့ဒီလိုပါဠိစကားလုံးကိုပဲမြန်မာမှုပြုပြီးတော့သုံးလာခဲ့တာရှေးရခင်ကတည်းကရှင်းမြန်မာလူကြီးတွေပြီးတော့မှဟိုသင်ကြားတဲ့အခါမှာစိတ်တစိတ်လို့ပဲလွယ်လွယ်ကူကူ တလုံးနဲ့နဲ့မှတ်လို့လွယ်အောင်ဒီကနေ့ခေတ်မြန်မာလူမျိုးတိုင်းဟာစိတ်ဆိုတာကိုတော့သိနေကြပြီမြန်မာစကားလုံးလို့ဖြစ်နေပြီသို့သောစိတ်ဆိုတာဘာရောလို့မေးမယ်ဆိုရင်တော့ပါဠိဝေါ်ဟာရဖြစ်သည့်အတွက်ကြောင့်ပါဠိအဓိပ္ပာယ်ဖွင့်ဆိုခြင်းနဲ့ပဲမှတ်သားကြရမှာဖြစ်ပါမှန်ပါဗျပါဠိအဓိပ္ပာယ်ဖွင့်ဆိုတာစိတ်ဆိုတဲ့စိတ်တဆိုတဲ့မူရင်းစကားလုံးကိုဘယ်လိုအဓိပ္ပာယ်
Aramana ayungu sendi di chansi da tida i idi da dama dhojao seidan seidam yi. Ayungu tida chansi da tida dhojao seid. Suraga ayungu yayu dade dvoli upyora. Kediro seijangu di chanushi. Ayon sura bale sura le tibo lula re, no? Mala vabhiya. Eri, dhāgu ma bhyoge, nāyān jāng lego nene bhyome suroshi. Nāma sura sakalau nāng lo khoya rahari, seye, sire teye, nakhu paunthara. Mala vabhiya. Sey sura ayon go tita de dhvo, ayon go yayu de dhvo go sey. Tapi seretai suraja ro bahu kora rong lo suro seta di bawon seretai ka sete ma pi polare ayahu seretai lo kora. Bawa. Sima bawa ne seretai surapsi lo meyahu tajamu seta di bawon seretai ka seretai ne sabi ma pi lo yare dbawa de yare lo. Eri seisiratai naya paunsa biro nan sura waharahu tona. Dajamu kamathan yai dari mabhyora li lu sura yaunena nabhava shire. Yaunena nabhava ne pyoja re. Okay. Malabha, yeah. Yau sura u maniga shin pyoge bibi, naya shin hoge bibi. Nan sura bhava li suye ayongu tita nyuta de. Ero ayungu tida nyontate yari ga bhari rongso seine sire teite. Avirma ma seigu shisene kumyu kwecha thare. Ero dalau miyare seide ngabalalau mayaba malelu madweba ne, no? Kuda nama shire seide gu yasabhya ga avirma ma kwecha pya thara. Chene de kuhu jibiro, amyo sabong, shisane kumyo lo dilo kwethare, how gala? Mala vabhya. Seta dejaro ngasene namyo lo dilo kwethare. Eri seine seta de, ade seite go, pohiro kanagore dweshi aung, takuzi, pohiro lila chayama pshepare, no? Mala vabhya. Agura saisira dey nakhu paungbira dhigani nanjangu lila raphyada. Nandiyariya belu pshila viro belu pola ja bhajam pshipola ja dale surahu lila tishibu lu ate. Yau chaungu rom lila lila gavi lubwa sate na kalala yeji liya sa viro. Yau paungbalaune phasi laga raja. Ludhabi bibi mi pshila lu dhigani kuyashi thare khanaguma bhari. Ne phasi thāda le sura maniya adesai pyotha bibi yau chongu cha bhi cha bhi. Agudhi gani nan sura gu chungong bhiro pyome. Nau lame yedi nasa ngāya ka nebhiro nasa koya ne charo. Sai jaunu siradai jaunu erari ka po bhiro yechi le. Mabhiloro sura luriya nisen shuk. Lūsā dvālā sāngyā nījārā kāma. Hori saisira dītīyē, pshipolārā svāng ātāy lūrīyā, lūsā dvālā nījārā pshidō.
กูตั้งนามาพิชนี่เลยอายาลีกูกูตีบุมโลกูละนึกว่าบาดเจ็บเนี่ยเต้ยโลราบ่อภิเกณฑ์เนี่ยตัวบ่อละอภิมเกณฑ์เนี่ยตัวบ่อละกูใส่เทมาพิชทาได้ไหมก้าวหน้าพิชตัวลูกมาก้าวหน้าเลยพิชเดชสุราลีกูเดชใส่เลลาบีถ้าพิชมาก้าวหน้าเลยพิชลาลูกเชน ตลอดดาสียามเลยก้าวหน้าเรียพิชลาลูกเชนแทบเชื่อเอาบลูโลว์มาเลยสัวดารีตีเต็มตีได้เต็มฮารีไปปอนน้อมาลาบาเปียที่ตัวบ่าวดีอะไรอาลูฮะวิรุฬาคนจะมาเพียหอทารีลุสุระสาวเทกะด้วยบีโรจียามเอฮารีโมบุกุตันนามาชีดารีกูหอทารีชีนีดานะชีนัยดาที่นั่นมีโรชีดาปอนน้อ ขณะกูเรียนมาสี่เดือนเอเยนเนี่ยสี่นายดารีกูมีสอบยากะเข้าไปรอหัวใจทาร์เรดินนันเดียร์กูเลี้ยงชีไลเมสโซลูชันยูนันนั้นนักคู่ป้องสับปีรอด้วยประวัติคู่ด้วยยาทาร์เรขณะกูหายูนันเนี่ยป้องสับทาร์เรยาดาพิเดขณะงาวันเนี่ยพิโอเมสโซยรูปเป็นขณะเดยุคขณะแต่เจ้ากูในยัดดี อาจารย์ชอบบีรอฮอกเลยเนาะมาลาบาเปียกูนั่งจ้องกูเปลี่ยนเลยสิขณะนี้เปลี่ยนไม่สูรุสิวิรณะขณะรู้ติเนะขณะรู้ติงคาร์เรขณะรู้วิญญาณขณะรู้ดีขณะเลี้ยงอยู่จ้องกูคอยมาเว้มาลาบาเปียไอ้ขณะเลี้ยงอยู่ป้องสลายเดียขาจารอาจารย์ชอบคอยนั่งรู้เปลี่ยนละเนาะมาลาบาเปียไอ้รอขันซาราเลนนามเวมาดาราเลนนามเวสิเทมาพิชนี่เลยสิเอขันซามูรี สิเทกะมาดามูรีสิเทกะลุงโสมูรีสิเทกะดิชินเนมูรีอยากขัดเองฮะขณะนี้พี่เอาไม่สนดีเลี้ยมอยู่ฮะนานลบอยู่อ่ะไหมมาลาบาเปียแต่พี่ยกขณะกูยิ่งชินเนี่ยเราลุไรนี่เนี่ยจ้าพี่นี่แกวันเว้ามากระลาลาอยู่จีก็สาลาเด็ดที่เจ้าเดียร์เลยฮะ กูตั้งนามากันนี่ที่เสร็จพิปอนี่เรศุราอาลงตีนัยจ่าด้วยนัยจ่ามีนัยจ่าแกที่กันนี่ลีลาอะมาคือนางลูกย้อนเรศินเนศุระตีลีฮะที่นี่คือว่าเลยเวไปร่วมมาคุยลูกมียาอ่อนด้วยนี่เรียนนักคุยมาลาบาเปียสายาสายาสิ่งที่ปอร์ไรปอร์ไรสายาสายาสิ่งที่ดีเนี่ยตัวอะไรกรุ๊ปไรกรุ๊ปไร สู้เลยสู้เลยพี่นี่ละแต่คู่เดียวไปร่วมมาไม่เพียบผู้เนาะมาลาบาเปียดูเรื่องการสิสู้เรื่องลูกพี่เราเช่นแต่คู่เรื่องลูกเช่นนะมาบุตรคู่เรื่องมาบุสิสู้เรื่องสุดเรื่องสิมาแต่บางวันเดียวบางเนื้อสุนเนื้อเส้นนั้นมีอยู่สิเดนเนาะมาลาบาเปียแต่คู่เรื่องเนี่ยสิมีสู้เท่าผู้เอริแต่บางวันเดียวเนื้อเส้นนั้นมีอยู่ได้กันแต่คู่ก็เขาจะไปรู้สิสู้เรื่องลูกพี่ เอริตบาวาเดียริโอที่สินานเลยนายอ๋อกูตั้งนามาอ๋อเบบุงพี่บีเบบุงลูกนี่จ้าดเลยสุบองบีโรลูกเดียสุเรตบาวาเดียฮะลองเชื่อเลยกูขณะกูเวกูจีกูหลังชาวทางกูเวกูจีตบาวาจิมมาดูเรียรีนักคือป้องสับบีโรลูกนี่เรศุราบุอาจารย์เจ้าอาเป็นพิโอโลชินตีไหนเนี่ย ที่เรื่องหลังเช้าเดือนสุริยะขามาแต่ละวันแต่ละเช้าเนี่ยชีเราก็เช้าทำหมดละมาลาบาเปียแกชีเราดีชีเมียสีดูวารุมาบาวุสัยดูวารุเลมาบาวุสัยชีเราจีเช้าไหนมาเช้าไหนครับเปียสิกาจันด้วยเปียเลยเมียสีก็หลังกูจีเปียเลยมาลาบาเปียถ้าอาจารย์ยังเปียวแล้วเนาะมาลาบาเปียสิกาจันด้วยเปียเราตีนี่เลยเช้าเมื่อหลังกูยิน เยสีก็ชีเบเร่ชีเราก็เช่าเดชีเราก็งาเช่านี่ละบาลาลุมติวเยสีอะไรงาลันชีเบนี่ละลุมติวตีละก็ใส่เคลียร์ไปตีเดมาลาบาเปียโอ้ป้องสับบีลุลุนี่เรศุเดตบอดียาอุปยอระเศรษฐีชีอยู่เนี่ยเลยลันเช่าลุมยาบุเยสีชีเนี่ยลันเช่าลุมยาบุเยสีเอตาวงาบารุงชีเบียเรตาว เชื่อเราเยอะดาวงาแต่ละเนี่ยแต่ละเราไปบูดาวแต่เป็นจันเนี่ยขนาดกูเรียบว่ามันเลวหูแล้วสิโอ้ตัวเบลานซ์เชื่อเอาเทียนเบนี่ได้บ่ตัวมาบ่าวเนี่ยเชื่อเราจีมาสิลูมามาพิจารณาเออเราเล็กเลี้ยงกันสามีเราลุยยันเบนี่อะไรสิยุ่ยเอาลูกสูบีเราเนาะ
Thì khả nà gò mà xí rè xí bái nè à, sư bóng bì rò lâu lâu nè chà rà. Nhà sĩ gà chì yông chì nè nà lâm xào nè mù, chì đào gà lâm vè xào nè nà mà chì nè mù, nà khu bóng lại đè khá chà rà mà lâm xào mù sù rà phía bò rà mò lá. Mà lá bà phía. Ê, yô yê khả nà gò chì hà, lù yê khả nà gò hà, thì yô nè nà tà bà wà nè yà bóng xà bì rò, thì lù phía bò nì rè sù rè tà bò đi à gò tì bò lù rà bò. Cái câu mì dấu trong đi là rồi thì năng số ra các phải lúc chết là ra lệ. Khả năng của mà xin đi ra là nó lâu nay đấy mà em nhớ rằng tên thả ra là tôi mà ông nào thế mà thì ở đây thì là xin đi ra là lúc mấy giờ xin. Thì cái này bây giờ xin lúc khó ra là bà mọc khá gì đi đâu mà về chị ông nào cũng xin lúc khó ra để chị đi đấy nó. Mà là bà kia. Hồi đó nó bị cái này mê la cả, ở Europa, Germany này ngang nào cả, Australia rồi này ngang xí, ở đây Australia rồi này ngang mà Vienna đặc cái đồ, nhà mà bị menu men khen lâu cả, để thà đặc cái đồ gì, mà đang xí chả đấy, nhà mày lấy đồ chi đấy, ở đây đặc cái đồ cả, chú chó này bám mốc hay cố yêu nô bê suy ra thà là xí. Mà đàn thú cha này bà mong khá gì thì bây giờ xin gì thì ai đến cái đó mùi thúc. Đến cái đó sao hữu gì là mà đàn chí. Ai đi đến cái đó gì là ngay ra nâng nâng lâu cái đó phong yếu phê đế. Phong yếu là chê mà bế này nà nè thì nếch đó mê la rè mà. Nè xa yên nè nè xa tê yê. Ai đi mà. Vì đó mà xí chồng hộp dô mục. Phải thả này ở đây tòa bí đồ xí, chẳng tòa hộp dô rồi. Lúc đó tây bà mía bảo, lúc nè xe lọc hề, xí bà rồi. Là đất đất lưu đi ở đó bà mọc khá chí đi rồi, ai đất cái đồ mà, xe lâu đi để bố cổ đi mía rồi. Tụi bà thả ở đó, tụi dông chí đi, bà thả yê ở đó, á lâu đi để đánh Christian đi bè mía bà rồi. Ấy mà, hôm nay mấy con nó cũng mê đấy, xây chồng cũng hò bi đó. Xây xong là bên nhà mà xí đó lấy lụ, anh đi phải lâu này nó là lụ. Xây xong là cứ xây lụp cho lại là xây ra đây bà rồi xong là cứ nào lại thà đó, nó. Xây xong là đây khoe cha bi đó, bây giờ này khám mà đã xây này xây ra đây thì cha gì lụ thì lụ mà. Lưu đi biểu nì rè ngã xây xô rè rù, xây mà gào vù rù, xây nhiệt đè rù biểu rà, xây ra đây thì nè trôi biểu nì rà. Mà là bà phía. Đã rò lưu tù bà hoa về lì, lưu đi á xa gà biểu rè khá, à con lông bè biểu mà nè, đà khu bè biểu rà, bó. Mà là bà phía. Cô xa nì rè hên nì đà mà, à con biểu rà hào gà là. Hào gà. Biểu vù. Bà hên nè xa rù, chà tà hên nè xa rù. Chà tà về nà mẹ đà đê. Chất ta ta khu rê rô mà hô hù, ai thầm mà chất tông lê bà rê, si lê bà rê, sa lê bà rê, hù hà đi hà rì mà bà u la. Bà rê bà rê. Chên rù bà rù mà bà u la. Bà rê bà rê. Rồi mì bù chồng mà đà rì em nhá yì. Thế mẹ bèo lê em chất ta hèm mẹ, ta khu rê bè bèo, chất ta lù bè bèo rê, no? Bà rê bà rê. Chất ta gì mà hô, nè rông sa lì rô bà rê ông. Bà rê bà rê. Thế mẹ bèo lù rê. Ê đi lù bè ông mì bà. Sáng gặp nhau đấy, khám mà, đó, à công biểu làm hậu, đó khu về biểu, đã lưu bảo hà ra thì đại mẹ nó. Mà là bà biểu. À đi cả, đó khu về biểu lại đấy. Ê, đi mà lại về xây lưu biểu lại, xây ra đây lấy bà đấy lưu. Đó khá khá năng lưu biểu lưu xây xây ra đây, nà khu bóng biểu thả đấy lưu. Xây lưu biểu lại lấy xây ra đây, nà khu bóng biểu đấy lưu, đó lúc mẹ đi đấy. Mà là bà biểu. Sá bê xu ra, tông nên nhà ngồi chỉ bị rồi, sáu lâu ngủ đây về tâm mai à. Để khai ra cái xây lụp vô lại để chỉ mà tâm ma đi ngồi chịu ở đây nhà mình là si đê đấy, nó. Mà là bạn kia. Ê, đã cho một lúc. Cái lũ ấy xây ha. Bên nhà mà si nề ra đâu lụp mấy lại đó, ấy thế cả psychology và một cái điều ba là. Tôi vừa nói rồi, ông nào thay mà si đê đấy. Ông nói thế mà xí để lấy được phi lại đó.
คนยังแกเอร่าสโลชินเนี่ยลูกเส้นทางจีบอลลูกเสียหาที่แกไปเอาหน้าเด็กสีนี่เดล่าไม่ใช่กูน่าสุดละพี่ลูกเส้นอุปมาเลยที่คุยเบี้ยวเอาลูกกีตาร์เรามาอัตนาสุราสีนี่เดล่าลูกดีมิวสิกเอ็นสูเมตเตมิวชิดเด็กกีตาร์เรามาอัตนาสีนี่ล่าสุดไม่ใช่ เอ๊ะอะไรไม่ใช่ตัวเราเอาหน้าเทมาเลยใช่สิเนี่ยมันหอบผู้หรือเอลูกเบี้ยวไรดอกพอเนี่ยดูไม่ไรดอกทะเลาะกันแล้วแต่ผมมีผิดตัวลูกเปลี่ยนไปดอกเส้นสายชี้ใจเอาหน้าสูบไปดอกจะเปลี่ยนเบี้ยวไปเราสองเดียวตัวเราเอาหน้าหาเอาหน้ากูไปใส่ลูกยูซ่าแล้วเนาะ เอาหน้าเย็นเราเช้ามือเด็กก็ไปใส่ตัวยูซ่าละสุราเอาหน้าดอกตีเนาะเป็นจ้ารอปุระบีดมาอย่าใส่สุราหาสีนี่ละมหูมีเจ็บผู้เรามามีสีมันเอวตัวเจ้าส่งเนี่ยขามามีลีปอลาดันลูกเอ๋กีตาร์เรามาอัตนาเนี่ยสีนี่ละมหูดีขนาดเดียวสุราเจ้าส่งเนี่ยขามาอัตนาลีปอลาดันลูก ไอ้อุปมาเรื่องนี้เชื่อมีรอบเยอะเลยข้าจารย์เราไปเนาะไอ้สายกลโลจีปมอกายตัวสายกลโลจีอายุสั้นเนี่ยพวกเราอายุสั้นมันดูนิ้วสุราเลยก็ตัวเบาๆกว่าเลยมาแล้วมาเถอะเราไปเนาะพวกนี้ดูทุกอาทิตย์วันบันดาลนู้นเสียบีรอบเยอะตัวเลยวันบันดาลพิจารณาปัจจุบันเราเดี๋ยวเราตั้งไว้มาไม่ไรเดี๋ยวตัวอาเด่นตัวเจ้าตัวอะไรปะ อันนั้นไม่ใช่วุ้นสโลจีโอ้โหเทมาเนี่ยเป็นสิบวุ้นสุดเลยพี่พิจารณาเนาะเกิดอะไรอะไรไม่ใช่วุ้นแต่เป็นดูดีอัตเทนี่เลยสิฮะมีแรงกู้เทมาสิ่งนี้เลยโอ้โหเทมาสิ่งนี้ตัวนั้นนั่นเรามาสิฮะสิ่งนี้เลยลูกที่ลูกเป้อารมณ์อัตเทนี่จ้ะตัวเด็กโบราณเนี่ยวิ่งมาอยากสิ่งสุดละสิ่งนี้เลยอยากมาพิจารณาเลยอยากรับพิจารณาเลยที่ลูกพี่ว่า มาแล้วครับพี่อุปมาอะไรวิโดดีแม่มาอุปมาเบิดอะไรอันนั้นเนี่ยอุปมาเบิดอะไรแกอารมณ์ดีไหมสีก็ดีเลยสีดำไม่ชอบพูดละสีดำชอบอะไรพี่เอริสีดำหาเป็นน้ำมาสีนี่ได้หรอเป็นน้ำมาไม่ใช่เนาะมาแล้วครับพี่สีนี่ได้มาหอบพูดตัวเดียวเล่นเนี่ยสีเนี่ย ที่ขโมยสุรเจ้าเดียร์ไปป้องสงในเด็กค่ะสีดำเลยบอกเลยมาแล้วครับพี่ถ้าไปสาวที่เห็นเลยทุกดูไปแล้วเนี่ยสาวอยู่เนี่ยที่บีที่ขายเด็กค่ะมาสาวนั่นบอกแล้วนะนี่มาแล้วครับพี่นึกว่าสุรเจ้าสาวเนี่ยมาดีตั้งต้นทำเป็นสุรเจ้าเพื่อนไหนไม่ดีตั้งต้นทำเป็นสุรเจ้าว่าไม่เกษตรต้นทำอะไรสุรเจ้าแต่ตอนนี้ไปทำมาไปจะมีอะไรไปทำมาไปปัจจุบันเราทำอะไรตามอยู่ไปเราทำ โหเรนบอกทุกสัปดาห์เราบีโร่ตั้งสองทวีอันดีโร่ยามาหอบผู้มาแล้วครับเฮ้ยเราเอลูมาบูใจเดือดอันนี้มีอยู่ตรงยามดีนี่จ้าล่ะนี่ที่จะเช่นตัวเนี่ยดีดีตั้งทวีเดือดหูจะเช่นตัวอะไรดีหูตั้งทวีเดือดอ๋อเอเกวิดาที่อันนี้ฮะอินสตอลเราทำเลยสิ่งนี้เดือดสุรุ่ง สิ่งนี้เดอตั้งไม่ทำมาเว้ยมีอยู่ตรงทั้งหมดเช่นนั้นแล้วครับถ้าเส้นสายเสียตะคุบเลือดวิจารณ์เส้นสายเลยโบราณเตียรอเลยตั้งเด็ดที่ก็โบราณมีอะไรเลยอีด่ายงอ่ะไม่รู้จะสอบยาฮอร์มเข้าหูโบราณเตียรอมาตัดหาสุรามลูกอาภูนัสลูกอ่ะเด้บาดเดลูกอ่ะถ้ารู้สิตัดหาสุรายงจีเจชิมาโบราณมีสอนเนี่ยด้วยไหมด้วยมา ด้วยเด็กข้าจารย์ตัดหาสุรายงจีเจก็จะเล่าสมเชียมาเบี้ยวปัญญาสุรากะสมเชียเปิดตัวมันละบางเสียไรอันนั้นสแตนเดนส์มันดีตัวบัวปุ๋ยจีตัดหากะสมีอ่อนพันดีเปิดเจ้าเดียร์เราดับชิดเดียวกันละมันละบางเสียยงจีมุเสวินสามุเจ้าอยู่บีโรยงจีเรยงจีลุเดียนาเรซาเบตเตนเรซาเดียยงจีมุเชิกันนะ เรายังจีมูก็ส่งพิจารณาแล้วส่งพิจารณาไหมส่งพิจารณาปัญญาก็ส่งพิจารณาตัวนี้ตัวเนาะ
เอ๊ะแต่จะมาลูกบัวยังเดียร์ดอกอ่ะมันตีบุตรอธิการทาร์เลยยงบุตรอธิการทาร์มาหอบหูยงบุตรอ่ะที่นี่ยังอ่อนปุ๊บสองปีแล้วมีอะไรพิเศษมันตีบุตรสุดาปีนี้เนี่ยต้องตายอะไรบ้างมันน่ารักเนี่ยแต่เรื่องอันที่สี่ลีฮานันเดียร์ลีฮาดียุทธ์เทมาสี่นี่ด่าล้านเลยสมสี่นี่ด่ามาหอบหู ดังนั้นที่เดียนนั่นเดียห์เป็นผู้เป็นนี่เนี่ยดีดูเรียนนั่นมาพิจารณาลงลูกไม่รู้เช่นยศวิญญาณสัญญาเจ้าเนี่ยสิแค่นั่นเดียห์เป็นผู้เลี้ยงปีรู้จี้อ่ะตัวสี่นี่เดียยามาหอบผู้พิจารณาเดียยานะมาแล้วว่าวิธีไม่มาสี่กูดีเลยเดียค่ะตั้งทั้งลาดลูกเวดสี่กู ที่จริงก็จำเป็นบีโร่แต่นั่นทั้งลาดลูกเวยูดีอาริกูจำเป็นบีโร่นั่นสุราปอลาระบาดเนาะนั่นสุราปอลาระเตียพิลลาระเตียสิ่งนี้เตียมาหอบผู้ลุดิลุกย่อนะมาลาบาเตียสิ่งนี้เดสุราเทเรมาตูลองทารามิวเพลูนี้เนี่ยสิ่งนี้เรามิวมาหอบผู้ลุสับสเตนนี่เนี่ยมันสิบุลุกย่อน เพราะฉะนั้นพี่ผู้อันนี้ท่าพูดถึงเรื่องที่possibilityโลกคอร์พี่นายเนี่ยอันนี้ท่าเราสิ่งก็เสียดูว่าสวรรค์อันนั้นท่านนายเนี่ยอันนี้ท่าสิมาอันนั้นทวดอันนั้นท่านนายเนี่ยอันนี้ท่าไม่ใช่อันนั้นไม่ทวดผู้บีจีผู้มาเลยเว้ยแก๊สมีจีมาเลยเว้ยเทเรมาแก๊สชีโบลูเร่เบงเล่เนี่ยเอากระเจ้าเนี่ย พี่พูดเลยสิมีท่านไหนเนี่ยหามิวเชียไหมที่กรียาส่งส่งสิ่งนี้เช่นดีพูดสิพูดถึงเชลดีพูดสิบัลดีพี่ไหนเนี่ยอันนี้ท้าลูกพี่อ่ะเนาะมาแล้วเปล่าเอเดลูกพี่ไหนเนี่ยอันนี้ท้ามาน่าจะจังจะคือป้องสับไปเลยเด็ดพี่บีโร่พูดเช่นสุดเลยฮะจะคือพี่บีโร่เชื่อใจท่านเนี่ยเดี๋ยวนี้เนี่ยหามีเรื่องเปล่าทั่วทุกเว้ยจังตรงนี้มาเราเบ็ดดีใจเช่นมัน เพราะฉะนั้นเจ้าตรงนี้มาเราดีใจไม่ใช่ไหมพระพุทธองค์คุณดิฉันมาส่งเจ้าเดียร์มาส่งเจ้าเดียร์สูงมาเอ้าลุยแต่หน้ามาใส่ดีพระเจ้าพิจารณาตรงนี้ปิงกูกันนี่วิโรสิพิจารณาเนี่ยเจ้าเดียร์ได้สิอุปมาโยเซเลจีบอกโยเซกลีเดมาเป็นเป้าในเนี่ยตัดดีได้สิมันเดียวละที่นี่บ้านเดียว ตัวต่อเป็นสี่นี่ละนะใช่ป่ะสี่ผู้ถ้าไม่สี่ผู้จะตีจาระค่อยจีเลยไม่ยงเองเป็นมิวสิเดมาเป็นมิวดูยัดดูดีดูสักสี่นี่ละมาไม่ถ้ามาละบาดเดียวตัวต่อเจ้าตรงเนี่ยมาไม่สี่เดนเนี่ยมิวสิเดมาไม่สี่เดนเนี่ยมาดูหนอมาละบาดเดียวเจ้าตรงเนี่ยรอเป็นเป้าในเนี่ยเอ็นนาจีสวยตัดดีเช่นนี้ก็ไม่สี่เจ้าตรงจ้าละ ตัวตัวมิวสิเลียเจ้าตรงนี้เราไม่ดูคนละอันนี้ท่านไหนแม่เชนีรีอดีตท่านไหนแม่เชนีรีเพื่อนเชนไหนแม่เชนีรีตู้เทมาชินีเลยสวยดีชินีเลยรูปย่อเลยเจ้าตรงนี้มาเราไม่ชิวบ่เอ้ยเราไม่รู้เลยลุยขนาดกูเรามาลุยขนาดกูดีสาวทาร์เรยูดีเอริยูดีฮะเจ้าตรงนี้เนี่ยป้องสารเลยลูกศิษย์นันเดียพี่ปอนลาบุเชนีรีชินีเรียรูปย่อมาปอง มาแล้วตัวนั้นเดียดีเทเรมาตัวมีท่าบีโรสีนี่ละเราไม่เอาบูสุดาวตัวบ่าวไปเนาะมาแล้วเปล่าเอ็มยศวิญญาณตัวนั้นเดียดีมาบลูฮอร์ทารุอดีตสิ่งนี้ฮะบลูปอลาเดเลสุลุชิอดีตสิ่งปอบุยาปอลาเดจาวนี่กูเชนี่ดีสุราบารีดงลูเมลุชิเนี่ยนั่นเป็นลีลามาก สิหาเพียรนี่พิลาราเลยพากูมีบิวบีโรดีสิพิลาราเลยสุระวุฒิโยชอมบาสอะไรนี่ล่ะวันนี้เราเอาวุฒิโยลุพอยมาพิโอเกะพูดเนาะมาแล้วเปล่าไอ้ที่โยดีอะไรก็ไปพิมพ์บีโรพิโอเมสักคู่ปตาระเนี่ยสิจีกเลยอะแต่สิพิปอบุด้วยเพสลีทคู่เอง ต่อจากปตาระน้าจีเลียเนี่ยเว้ยแต่งูตีได้สิบชิ้นผู้เชี่ยงเลยได้คือ
ไอ้แกนี่นักการตัวเมื่อดีปตาระยุ่งไม่ใช่วุสุลุชินจ้าบีตีเรศิมพิชนัยน้องมันลาบเดียวเมื่อสิปตาระยุ่งมะก้าวโนวุสุลุชินเนี่ยมีบีตีเรศิมพิชนัยเอ้าเราจะมองดูเมื่อสิจีเลหามีตีเรศิมพิชผู้ด้วยเชิงการนี้ทุกข์มันลาบเดียวตัวจับปตาระลุสุเรน่าจีโยเลหาจ้าบีโรตีเรศิมพิชผู้ยาเชิงการทุกข์ นักข่าวมาสิเดกานับปตาระยกเลี้ยหาอันนั้นอุติเดสิพิบวุยาเชิงการตะคุสีวะปตาระสุเดเลียอจิยกเลี้ยหาอยาดาติเดสิปวุยาด้วยเชิงการตะคุขณะกุมาอันนั้นตีสีนี่เดสันสเดลุปโยจินโยบ่ เป็นยาเวพีพีที่ยินดีเรียนเนียรีบอ่ะเอริปตาระยูเดียกายปตาระยูเดียขณะกูตะคุลงพยัญชนะเนียรีพีโตจ่อเป็นยาที่ไรที่ไรอดีตสิ่งนี้มาบอกอุล่ะบอกอะไรเดียวแกทงตัวเรขายอ่ะอดีตสิ่งบอกนี่ล่ะบอกรบมาเดียปตาระยูเปียตัวเองที่ไม่ดีหรอกเสบียงมาอพยาลีหูกายไม่ดีหูเอียงกายมาดีเด้ เอากันละมาละอภิชาลีจะรอกายปตาระไม่ใช่เดนียาสโลชินตัวอดีตสิมาปอนายน้องเอร่าจะว่าลูกขณะกูจะคู่ลงมันนั่นบีโรนีระเป็นยาลีกูจีไรจีไรเป็นยาลีเล็กลีเนตูไรตูไรองาที่เดสวัดที่ไรเดฮัลล่ะมาละเอรีอดีตสิลีรีปอบุยาด้วยที่หาเชิงการยกตะคูเดแต่ถ้าเทียนชาเรนอสิคลีรีปอลาราจี มีนดีสิทธิ์มีนดีสิทธิ์ลูกพี่เราด่านเดียวกับพี่เราเว้ยสิ่งอื่นใดๆจะดีสิทธิ์นั่นดีสิทธิ์เลยดีสิทธิ์ที่ดีสิทธิ์ฮะที่สิ่งเหล่านี้ทาวราชีนี่เราไม่เข้าผู้แต่จะบอกสิ่งเอเชียกันเนี่ยจีสักคู่ปตาระมีสิ่งจีโยกานาปตาระกาตโตดาปตาระที่น่าจีโย กานาปตาระนักข่าวอจิโยสีวาปตาระเลยอาอจิโยกายปตาระกูอจิโยดีงาคูหาดาเสียดียามียาเสียเชิงกันยุติลุกย่อละเสียเพี้ยปอลาเรเชิงกันยุติคนนั้นก็สังจูรุสังโอรุหาอัตมาเพี้ยปอบุตรเชิงกันมาหูละมามาเรียบเอ้ยจูมาสีเดนียตัวดีไหมส่วนนี้ นี่ว่ามั้งนะนี่ว่ามั้งนี่กูสองจูสองโอ้ฮัลโหลที่เป็นจูดีเลยมีจิมามีมาตัวดูเชิงการตัดทารามาเข้ากันละเอ้ยอะไรรู้ไหมตอนทรัพย์พูดยาด้วยเชิงการเขาสิ่งนั้นสิบพูดยาด้วยฮอลี่เชิงการงามอยู่ตะคุสิ่งนี้แล้วตะคุกับบารุงส่วนอ่ะด้วยสิ่งที่จะรู้มีสิ่งนั้นเลยไม่ใช่มู นานเนี่ยเลยไม่ใช่มูนักเข้าเนี่ยเลยไม่ใช่มูเลยยานเนี่ยเลยไม่ใช่มูขณะกูที่นั่นเนี่ยเลยไม่ใช่มูสิ่งที่กันนี่ด้วยบีรดีอะไรมีความเชื่อไหนมูล่ะเชื่อไหนมาเด็กเอรีด้วยจ้าหรอฮะล่ะดูเรียด้วยบีเสียชีวิตแล้วมีส่วนเบิกกูด่าร้องข้าวกูด่าไอ้เทมาสีนี่กูยากเลยเนาะกูเลยทั้งหมดลาวล่ะเอร่ากูฮาริยาวุฒูลู สี่เอเชียงยูจันเนสี่เดียเชียงยูลูด้วยสี่เดียเชียงยูลูเดี๋ยวเว็บมาไล่ท่าบอกอร่อยฮัลโหลครับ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 ฮัลโ
ยังคงในสิ่งเหล่านี้ส่งลงเสียงแต่นั่นลงตาบ่เนาะใช่ใช่เด็ดดีเชี่ยงเลยอะนั่นลงลูกพี่ออกมาบ่ไอ้เรื่องนั้นคือชงงบีโร่ฮาริยาวุฒุมีสวาบยากาวุฒุโยลูกเดินลูกเข้าไปเลยเนาะมาละมาเปล่าไอ้เราอารมณ์อะไรเด็กขาดจะเป็นคุ้มสิ่งตัวนั้นชาวคูอ๋อเสกคูโตตากาณาสีวากายะฮาริยะอ๋อสิบสิบเด็ดนี่ยาฮาดี
ถ้าเรื่องไม่ใช่เว้นเนี่ยเจ้าตัวมาสักคู่แล้วไม่ใช่ตัวตาแล้วไม่ใช่ขานาแล้วไม่ใช่กายแล้วไม่ใช่หรือยาแล้วไม่ใช่หรือสิวะแล้วไม่ใช่กาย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 แล้วไม่ใช่หรือสิวะแล้วไม่ใช
เอ้อล่ะนี่สิณีรู้สิอาจารย์ตะคู่ป้องซะไล่ทาเนี่ยตะใจเนี่ยใส่หาบัวกันเนี่ยป้อล่ะครับป้อล่ะได้ใส่ไปถ้าผิดติเตยอ่ะผิดเตยอ่ะอสิเตยไม่เข้าสิสรว่าตัวลองทาได้อย่างอูดาวเปล่าเนาะครับเนี่ยแล้วก็สิณีได้อย่างหมดรู้เด้ถ้าจังหมดรู้ใส่เนี่ยมีอาวุธยุคช่องมิวรู้ถ้าจังหมดขอดาวุฒุสรว่าเบสไปมินทรา base base of mind เสียเฉกันยุคคนน่ะก็มีผิดผู้อย่าด้วยเฉกันอาจารย์เตียอตันปอผู้อย่าด้วยเฉกันสรแล้วเว้ยเสียผิดผู้ด้วยเฉกันมีอะไรที่6ขุชื่อ่ะมั้ยครับครับแกสีนี้รอชื่อบาเดซาวนี้แลชื่อเดโจเนโอเนดีไดท่าเดตีเดเล่ไม่ชื่อซะเอนะมีบ่ล่ะไม่มีบ่ครับ เออสีนี้รอชื่อเลยบดุก็มาลาบิเล่นเนี่ยแล้วไม่ดีอูดงเนี่ยแล้วไม่เข้าอูสรยังไม่มีอูเอ้อะไรမျိုးล่ะเว้ยญัศีรอชื่อเลยอเปญมาดงเนี่ยอลาตรันดูเลยเล่นเนี่ยอลาตรันดูเลยอายุงก็ลาบิไม่ไต่ผู้สรยังอตันคนน่ะก็สีมาเล่นเนี่ยไม่ดีอตันไม่ถั่วตะโลเว้ยญัศีโกรูปายุงก็ลาบิတော့ไม่ไต่ผู้สรโลชิงไม่ถิกัดผู้สรโลชิงเมียนที่ใส่ปอนได้มาไม่ปอนได้มาครับ ไอ้ดิตบอเลดิโกสิ้นซะจิเมนติสิทธิ์สว่าชี้นี่ล่ะหมอกูจิรูปายุงก็น่ะลาล่ะเออรูปายุงสุดะดีอสิ้นเลยอ่ะบาเนี่ยอุบัติดูรงสุอย่างสีตีเลยสว่าโลแล่เนี่ยดีเองรูปายุงก็แล่เนี่ยดูเลยสีเนี่ยน่ะเพียงก็สักขุปตาระยุคเนี่ยดูเลยโหดิโหลเปล่ามาบ่มันละบาเปียเออรูปายุงเนี่ยสักขุปตาระนักขุส่งไล่ด่าตาไต่ไข่ไล่ด่าแล้วขอ จีตะคู่เนี่ยဝင်ไต่ไล่လို့ရှင်ဒိုင်းငယ်เนี่ยမမြည်ဘူးล่ะမြည်ပါတယ်ဗျာအေးဒါလည်းပဲသူ့တဘာဝတွေရဲ့စွမ်းအားဟာပြင်းထန်နေတော့တိုက်ခိုက်မှုပါကြီးတိုက်ခိုက်မှုကလျှက်စင်မီဂျိုနှစ်ခုတိုက်တဲ့အခါမီးတွေမထွက်ဘူးล่ะမှန်ပါတယ်ဗျာအဲ့ဒါမျိုးလို့ပဲဒါတိုက်ခိုက်မှုလို့ခေါ်တယ်မျက်စိနဲ့ဒီခုနကအဆင်းအာယုံနှစ်ခုစုံလိုက်တာဒါတိုက်လိုက်တာပဲဒိုင်းငယ်နဲ့ဆ
ปอล่ะผิดล่ะอาจารย์จังถ้าว่าเมษอเปียก็ตุฎันนี่มาฮ้อเลยจิไอ้เรื่องนี้ไม่เกี่ยวกันแต่คุณมาเลยอายุ6ปีสักมาแล้วคนนั้นก็เสียเฉยกันเบสติกะวุฒิโยกะ6ขุไอ้วุฒิโย6ขุหาเฉยกันไอ้เฉยกันโหลาพี่แล้วต่ายแม่อาจารย์เตยก็อายุ6ขอเลยเสียเปียวมวยอ่ะ เสียเปียวมวยอ่ะพี่ลูกอายุนุขอสิกันนี่พี่รอที่สิพี่ไล่ทางเนี่ยเดี๋ยวนี้เบื้องตัวเราตรงส่วนเอริโกยาวตัวละอายุโกยาวตัวละเนาะเอริอายุงาซาเบลูเบียนติกะรูปายุประมาณลุงยูเรียดีโบราณเอวีรมาวาราลีเนี่ยยินดีดีดาบะรูปายุเนี่ย มันรูปายุงส่วนแต่เช่นในดาวเทศโซนี่จะได้ไหมตัดดาวยงเนี่ยยศิยามีอะไรหาวรูปายุงลูกขอเรรูปะอารามนะรูปะสุระเส้นอารามนะสุระเสียเปียวมวยอ่ะการนักขุปปังสับปิดอ่ะอารามนะสุระสักลงก็อายุนุปยันไรด่ะรูปายุงอัตนาอัตนาดีเป็นเส้นเปียวมวยอ่ะพี่ลูก ได้เสียเปียวมวยอาสวะฮัลโหลแล้วมาดูอะไรเนี่ยเอาเนาะสุญญาเนี่ยอัตนาเนี่ยสิกรรมมาเปียวฮัลโหลเขากันละกีดาตันเนี่ยเราเปียวรับบ่ไอ้เรื่องเปียวรับมีอยู่มาหกผู้ดีสิหาอายุเนี่ยเก่งบีดออกมาเพี้ยดอกอายุปอนละนั่นเนี่ยเดี๋ยวนี้สิกรรมยาวตัวละตัวกันเลยดีบ่บีดีสุญญาวลาจาระเอาละแต่เช่นนั้นจะเองเว้นลาจา เจ้าล่ะจ้ะว่าเอรามิโอลูกบอกสิกาเลเวอายุนชีอาหูยาวยาวตัวเราดิลูซุนูเรเนาะ
ကံတာယုံနဲ့အနတ်အနတ်ဒီပင်စိတ်ရပြုံးမွေးရဖြစ်လို့ကံတာယုံနောက်ရတာယုံအရတာလျာနဲ့တိရတဲ့အရတာချိုးတဲ့ချင်းနဲ့ငန်းနဲ့စက်တဲ့ခါရဲဆိုတဲ့အရတာအဲ့ဒီအရတာလည်းစိတ်ရပြုံးမွေးရဖြစ်တော့ကြောင့်ပါတာယုံဖုဒ္ဓဘာယုံဆိုတာဖုဒ္ဓဘာဆိုတာခန္ဓာကိုယ်ကိုလာထိတာဖုဒ္ဓဘာဆိုတာတခြားဟာကိုပြောတာမဟုတ်ဘူးကြည့် รูปายุงဆိုတာခုနယုတ်ရှိခုထဲမှာပါတဲ့အသံကလေးခန္ဓာယုံဆိုတာခုနယုတ်ရှိခုအစုထဲမှာပါနေတဲ့အနတ်ကလေးရတ္တယုံဆိုတာလည်းယုတ်ရှိခုအစုထဲမှာပါနေတဲ့အရတာကလေးနော်မှန်ပါဗျာဖုတ္တပါယုံဆိုတာဘုသူ့ပြောတာတုံးဆိုရင်ပထဝီရေတေဇောရေဝါယောရေအဲ့ဒီသုံးခုကိုပြောတာ ทีนี้ตะคู่สร้างจิไล่มั้ยสร้างจิไล่มั้ยဆိုရင်ทมิ้นเฉ็ดได้အခါမှာทมิ้นစီလေးကိုခုခေတ်တော်တဲ့အတိုင်းမာရီဘာတွေနဲ့ချက်တာဆိုတော့စမ်းညီမစမ်းညာမှာရှေးတုန်းကတော့ရောင်းမလေးနဲ့ကောပြီးတော့ทมิ้นเจ็ดမเจ็ดနတ်မနတ်စမ်းရတယ်ပြီးတော့မှငှဲ့ပြရတာခုခေတ်တော်ဒါသိပ်မစမ်းညာတော့เนาะရှေးတုန်းကဒီလိုအမျိုးသမီးတွေဆိုတာတော်တော်များများမိဖို့ကြောင့်လည်းမှနေပြီးทมิ้นเฉ็ดရတာ ทมิ้นเฉ็ดได้ขาจ้ะတော့บาเลวะตรงဆိုလို့ရှင်ทมิ้นน่ะมนัตกูละกะลีณช้องเนี่ยสร้างสรรค์จีได้อเลถาชื่อแก่ตะฉิ่งน้องอ่ะပြောน่ะเนาะกะนี้คิดอมโยทมิฤดิมันပြောบ่าวเออ เนลุนละณช้องปัญญาเลเนี่ยไม่ตีနိုင်มุโลมนัตจีอ่ะดิโลပြောแก่วุเดนัตตันดรินกุละปัญญายะนัตตันดรินกุละปัญญายะละณช้องปัญญาเลซะเอ้อธรรมิ่ชะเดะคําว่าสร้างสรรค์จีเดหาเลโหပြောล่ะครับเนาะดีกะนี้คิดเดอละณช้องปัญญาเราไม่ยอมเอริละณช้องเลเนี่ยสร้างพี่တော့มาตีเดอติกะเลเนี่ยดีทูชะเนเนเดเตียะฤตีနိုင်มามะล่ะโลมนัตกะ่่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 ่
ทุกชาติเดียร์ดีกว่างาดีบีบีเมื่อลามาเบียวเนี่ยพอนะลามาเบียวเนี่ยงาดีบีเนี่ยพี่แต่อยู่เท่าไหร่ไปคุณนี่แต่อยู่มาดีเจ้าเลยดีป่าเลยเสวยสารเสียเลยดีป่ะมาแล้วเอริมาเบียวจะนั่งกับบารุสเองที่นี่ทุกเมื่อสิ่งเล่นนั่นมันน่ะสันเนี่ยขามาเบียวแต่ละมาแต่ละสันน่ะหมดละมาแล้วเบียวสันลูกศิษย์เบียวแต่ละมาแต่ละสันลูกศิษย์ปัจจุบันกูด้วยละไป ปัจจุบันเนี่ยตัวอุสานะเอลูโมเป็นเนี่ยปูดละอีดละสันเนี่ยข้าจารออับบูเอี้ยวตัวอีดับบ่มาแล้วเปล่าที่แท้เนี่ยวิโรจงกันเนี่ยเดี๋ยวตัวกูอายุยืนเลยข้าจารอวายอยู่ตัวอีดับบ่บอลงอุสานไล่ลูกศิษย์บอลงเนี่ยเปลี่ยนพ่อเนี่ยเปลี่ยนต้นเนี่ยเดี๋ยวเราเลี้ยงเลยมาแล้วเอ็งทำอยู่สั่งอีดละมาแล้วดูสันเนี่ยข้ามาคนนั้นจงกันเนี่ยเดี๋ยวเราเลี้ยงด้วยลูกศิษย์วายอยู่ตัวอีดับบ่ เออพุทธภายองค์ลูกสุราหาปทวีเอวเตโซเอวายโอถ้าเอาไปขอละได้ไม่ติดตรงโยลงอุตคาเรเนตีไหนดนาสมดีกูตัวกูใส่กูอยากกูตีเจนเอาไปอายุจะคู่ไปผิวเลยถ้าเอาไม่รู้เบียดละมาดนาสิ่งเบียดละมาเลยเวทีไหมปูดละอีดละส่วนปูละอีละเวทีไหมฮัลโหล เต้นนั่นละเต้นนั่นละโยนนั่นละลูกจีเมสุลุษิคนอาวายอบตีเมอ่าเอร่าจะมุลุพุทธบายองลูกสุนัตชาหาวุขรามะบุปทวีเตโซวายอธิมหาบุตรมาอุนะขราเลยอาวสุราโรพุทธบายองโมดีจวยจังที่ด้วยบิสันตลุไม่ยาวุเลยท้าพี่เดบิโรยีนิสังไกนิจาราพยา ยีไก่นี่ดาวเวยีที่ลุไม่อยากรู้ลาลุด้วยมีของด้วยมีจานเลยไหมเนาะเอยีที่ไหนข้าจะรับบาตรที่พิมีลาลุยีเอ็ดลายีปูดลาเอเรปูเรสุรายีฮกกันละฮกบาปยาเตโซกูไปด้วยนี่ดายีด้วยดามาฮกูมาแล้วเข้ากันละมาแล้ว
ดาบิเยโกเบียงกันเนี่ยชาไลเดะขาจาโรเยเยต้องเปลี่ยนมือเลยเปลี่ยวเลยตัวมาเลยตัวมันด้วยหูละเอร่าก็ปัทวีโกด้วยละเยด้วยละอาโบด้วยละมะหูผู้เดะเข้ากันละมาละบ้างเนี่ยแล้วเยเยลูกชายต้องการมือเลยกูด้วยเดะขาจาโรวายโอด้วยละเยด้วยละมะหูผู้เดะเยสุราฮาเลนเนสันโลยาเดะอายามะหูผู้ ที่เล่นในสังโลยานี่เลยหากคนอ่ะปฐวีเวสังโลยามะเจโจเวสังโลยามะวายโยเวสังโลยามะแล้วที่อาวุโสระก็ยี่ปีอันนี้ละแต่พอกันเลยฮะสิ่งนี้เป็นตัวอย่างเลยลูกพี่เราถ้าจะมุลุที่อาวุโสระฮะที่พุทธะไปอยู่ในมามาบาบุลูกพี่เราเนาะมาลาวะพี่เอ๊ะก็มี ยี่ดาวได้ข่าวมาเลยยี่อีลีดาวเช่นเนี่ยรูปลีดาวเช่นเนี่ยรูปสหัสเจ้าเวลูนี่ได้ไหมเขาได้หมดเลยยี่เช่นนี่เลยตัวลีกูพิจารณาไม่เข้าผู้เลยยี่เช่นนี่เลยตัวว่าอาวอลีอะไรที่ลุ่มยากูลุ่มพิจารณาเนาะเอ็งก็มีแต่จะว่ารูปายุงตาดายุงกันายุงรัตายุงพุทธบายุงแต่เรียกยูดีอาร์ดีจีเบมมาละมาละบาดีอะวันนี้อะพิจารณาอะไรยูดีอาร์ดีเรื่องอะไรจีเบ รูปายุนั่นเองกันเอาเราแต่พูดได้ไปนั่งสมมาอาลูสิ่งนี้ตีลอยาเลยอายุนี่มันเดียร์ได้ผ่านป่าวเองมีปัญญาได้ป่าวเองสิ่งที่สิ่งใดสิ่งก็เลยสิ่งนี้ตีลอยาเลยสิ่งใดก็เลยสิ่งนี้ตีลอยาเลยเนาะนั่นเดียร์ได้ก็เลยจะชันนั่นเดียร์เนี่ยตีลอยาเลยเอริลูตีลอยาเลยอายุพิธาเลยกงบังบีโรธมาโยนุขอระ ถ้าเช่นการเงินธรรมายงจะรบายงขอละถ้าก็รอแต่ยาธรรมะกูอายุยืนเนี่ยพิลุธรรมายงขอละสารมาปาร์เรอายุชาวปาร์เรมาปาร์เรธรรมายงสุราสิ่งเนี่ยตีลอยาเรช้าอายุนี้ลุกพิลุนะมาละบ้างเนี่ยสิ่งเนี่ยตีลอยาเรแต่ถ้าอายุสุราจัดที่สิ่งเนี่ยเป็นตีลอยาเรบ่จัดที่สิ่งเช็คคำวิโรตีเรบ่เนาะจัดที่สิ่งก็ที่ก็ตีเร ทวดูเวแล้วกันนายองนันทิเสยราดายองเลยดีเสยพุทธบายองทิดีเสยอะไรก็เช็คคำวิโรจันเนหาริจารอธรรมายองธรรมะอายองที่ธรรมะสุราที่เดียวพิจารณาหูเอชาเสยเนตีลอยาเรอายองนี้ดุยดีมาปอลาเรอายองนี้มันเนี่ยเอาคงธรรมายองลุกที่ลุกขอไล่ได้เจ้าอาลุงดีเทมาคนะ รูปันตระกันนะรัตตาพุทธบาสุรากาลเวนจันเนยุติกงลงธรรมะเรมาปาดวาเรมาลาบาเบียเสด็จอาลุงดิเทมาปาดวาเรเสด็จดิอาลุงดิเทมาปาดวาเรปิญญาดิอาลุงดิเทมาปาดวาเรนั่งสูงในบันที่อย่างดิเทมาปาดวาเรดูไม่ยากเอออายุชาวบ้านอายุชาวบ้านเนี่ยวุฒิโยชาวบ้าน ไอ้เรื่องนี้คือว่าแม่ดามาเยจีเร่เด็กสิบพี่ท้าวเชิญพี่อบุยาด้วยไอ้เรื่องชาวมิวสิกุตีท้าวลูอัดเดลูเปล่าเนาะจีชาวคูสิกุตีท้าวแกน่าจะคือว่าบาดีวุลูร้องสนุกสิทว่าร่าลูขอเร่ตะขาบเอาบ่อายุนี้เวน่าดมุอดีสิ่งเดียกอายุนี้เสด็จลูยาเร่ตะขาบเอาดี ไอ้ที่กาบอกกันเลยว่าชาวคุชีเดียร์ดวาระชาวคุลูกขอเลยไอ้ที่ดวาระชาวคุสุระคนนั้นเบสเนี่ยลาดรันดูเลยสักคู่ปัตตาราโยกุสักคู่ดวาระลูกขอเลยโตดาปัตตาราโยกุโตดาดวาระลูกขอเลยกานาปัตตาราโยกุกานาดวาระลูกขอเลยสีวาปัตตาราโยกุสีวาดวาระลูกขอเลยกายาปัตตาราโยกุกายาดวาระลูกขอเลยเนาะนาบีร์ มโนตัวราลุสุเรมายดูจารอพวินสิกลิวขอราเอร่าจารอพวินสิสุระกะการงานนี้พันดีปีรอการเยอโจเซอันนี้เนี่ยขณะกูเรมาขณะปุตินเชลดีอันนี้ทามิโอสิแต่ชาสิดีปอบุยันด้วยเชิงการสิทธิ์วอมิวปอเนาะเอริพวินสิลิอาชีเดชีเดสุระขณะชีนิรามาบุตุเลตุอายุเนตุรันลุนิรา มีเงี้ยวันเนี่ยมาปัทมาสงตรีดีเดสิกเลดีเป็นเลยแต่ลงพวงเสียลูกยองขอทาร์ปัทมาสงเช่นเดียเชิงอุโรปรีตรีเสียลูกขอไล่เด
Now that he say mute pore kajaro, bowen say lu kore. Now so pit de sejaro, sudi say lu kore. Dajamo, peridere say ye, bowen say ye, sudi say ye, sura, tabua dama, loa dure lu mata. Di say de kurebe. Ditemu rebe lu solure, piauna mahopu, no? Dabi, tawarashi nida la lu soye, no mashibu, dule poni de haribe. ตัวปอราတော့အဓိကကံတိဟုတော့အကြောင်းတရားပေါ်မှာအခြေပြုပေါ်တာ မျက်စိကမြင်တဲ့အာယုံကိုအာယုံမပြုတ်ဘူးနားကကြားတဲ့အတန်ကိုအာယုံမပြုတ်ဘူးမသိဘူးအာယုံမပြုတ်ဘူးဆိုတာမသိဘူးလို့ပြောရမှာနော်မှန်ပါပါစိတ်ဆိုတာသိတာဘဝင်စိတ်လေးဒီမျက်စိကမြင်တဲ့အဆင်းကိုမသိဘူးနားကကြားတဲ့အတန်ကိုမသိဘူးနှာခေါင်းကနားနဲ့အနံ့ကိုမသိဘူးလျာကလျက်တဲ့အရာတာကိုမသိဘူးခန္ဓာကိုယ်ကထိလဲသူကမသိဘူးအတွေးစိတ်တွေထဲမှာလည်းပဲသူမသိလားဘူးအတွေးအာယုံတွေကြောင့်လည်းသူမသိ
ဘာနဲ့ကိုကြီးလို့ပြောရင်ဘာနဲ့ရန်နေတာတော့မဟုတ်ဟုတ်လားဘာနဲ့သူကဖြစ်ပြီးတော့နေတာတော့ဆိုကံရဲ့ဆွမ်းအင်နဲ့ဖြစ်နေတာသူကကံရဲ့ဆွမ်းအားကတွန်းထားလိုက်တာသူကတွန်းပြီးတော့လွတ်လိုက်တာဥပမာပဲဒုံမြန်တဲ့ခုကို အရှိန်နဲ့ပြစ်ထည့်လိုက်တဲ့အခါကျတော့ဒီအရှိန်မကုန်မချင်းဒုံမြန်ကြီးကသွားနာပဲမှော်လားမှန်ပါဗျာနောက်ထပ်ပြစ်ဖို့လိုသေးလားလိုပါဗျာမလိုဘူးအရှိန်ကုန်တဲ့ချိန်မှသူကြောက်သွားမှာပြစ်လွတ်လိုက်တဲ့ဆွမ်းအားအင်နာဂျီနဲ့သူအရှိန်ကိုပွတ်လွတ်လိုက်တဲ့အတိုင်းပဲတွန်းလွတ်လိုက်တဲ့အရှိန်အားနဲ့ပဲသူသွားနေတာမှန်ပါဗျာအရှိန်ကုန်တဲ့ချိန်ရမှာပဲအဲ့တော့လူမှလည်းပဲထိုးတူပ
ကဲအာယုန်၄ကြောင့်ဖြစ်လာတာမဟုတ်ဘူး။ကဲအခုပြောရတဲ့ဝိထုယုတ်၆ပါးကိုမှတ်ထားရမယ်။အာယုန်၆ပါးဆိုတာကိုမှတ်ထားရမယ်။တကား၆ပေါက်ဆိုတာမှတ်ထားရမယ်။အဲ့တော့တကား၆ပေါက်နဲ့ဒီအခြေခံဝိထု၆မျိုးဆိုတာကစင်စင်လေးလုံးဝတူတယ်ရှေ့၅ခုက။နောက်ဆုံးတစ်ခုကြတော့ခုနကဟရိယဆိုတာနဲ့မိုင်းတိုးဆိုတာဒီဘဝင်စိန်လေးရဲ့မနောဒွါရဆိုတာကြတော့ကွဲပြားခြားနာမှုရှိတယ်ဆို။ มโนดวาระสุราจารย์ก็เปียฉานะหมู่ရှိတယ်ဆိုတာมโนดวาระสุราก็นันเตยะหริยะวุฒุสุราหยุดเตยะไอ้นี่ญาณนี่มานันเตยะป่ะเลยเอ้อล่ะเนี่ยตึกปิตติชัชเสียงกองเนี่ยเฉ็ดทุกข์เว้ยนันเตยะปอผู้อย่างด้วยนันนันจิ้นเฉิบอยู่เลยสุดะตะบอกูป่าเลยหอกล่ะมันละครับเนี่ยแกก้าวมีตุฏฐัมปาลีรอดิมาเมษวาพยาก็มีนติสิ่งนี้ป้อล่ะบ่งกูฮ้อเลย สกุลสาเบกเวปฏิสารูปิสาอุปิสสติสกุลวิญญาณเบกเวจินตายานุสกุลสาเมสิโกละกองรูปิสาอสิ้นอายุนุโกละกองปฏิสาสวยมีฤทธิ์สกุลวิญญาณสกุลวิญญาณลุโซเรเมนติสิกขะเลหาอุปิสสติผิดปอฤทธิ์ลายะบาเบรออิตุฏฐัมปาลีโตมาฮ้อเดสกาครับดาเล็ดฤทธิ์และสิ้นซาจิบ่อลิ มีนติสิกขะเลหาญัสสิไม่ใช่เว้เนี่ยปอนัยมาบ่ล่ะปอนัยมาครับเอ้ญัสสิเนี่ยรูปายุงดิณคุส่งมีได้อาคามาญินติสิกขะเลญินรู้อ๋องาบดุญินไล่เดติเป็นญินเดมีหยองญินเดซะทะเพียงญินมูฤดิโหอ묘ๆนําไปตัดไปเปล่าจ๋าล่ะไม่ญินยะเองญินเนี่ยลุเปล่าลุยามล่ะไม่ยามครับไม่อยากรู้ถ้าเจ้าผู้สกุปตาระสุดะเฉิงกันสกุวุฒุสุราเย รูปายุงสุราเย ဒီ นคุส่งไล่ได้เฉิงเล่มาลักษณะปอตั้วได้ตะบอง
Kona siglego lene tilai de kama atangli pola de tabo. Sanglego lenuli tembiro lekali de tembiro lechongli ne tikalai de kama atang pola de tabo. Utu yone, utu ne ayo bo. Utu ne ayo ne sozi lai de kama taikai muye swan aja hori atisai lidi pipi pipi pi pola ra. ดันนั้นเตียรี่ป้อล่ะอะไรใดไม่ป้อล่ะดาภิญสิ้นซาจิโหดิเมียนติสิ่งนี้หาญะลุงเนี่ยก็ถั่วละราลาโหลสมะหุบป้อสร้างตันหาสร้างเนี่ยก็ถั่วละราลาโหลเปียวรู้ไม่อยากป้อสร้างเนี่ยมาสิ่งนี้มาถั่วรู้อยากมาโหเนาะมันละบาเปียป้อล่ะราเวอาจารย์จังป้อล่ะราโหลไปเปียวอ่ะเออเมียนติสิ่งนี้หาเนี่ยญะลุงเนี่ยก็ถั่วละราแล้วไม่หุบ เอรินนักุสัจจามาปอลาราเลมหุบุเรทาภิญบาจองปอลาโรเหตุงปฏิสัตตัมพุตาอาจารย์เตียจองปอลาอัลลอฮ์บาเปียอาจารย์เตียกะบารงสุยเมียนติสิ่งนี้เยอ๋อเมสิปตาสักขุปตาระยุสุเรวุฑุยุงนี้เยรูปายุงสุเรอายุงนี้เยเอรินนักุสงสีตวาเรเฉยมาไตไข่หมู่เยซวนอาเนปอลาระ มาลาบาเปียจนนักุส่งไล่ถ้าไต่ไข่ไล่ถ้าไปเลี้ยงสิมีจนนักุข้าไล่ตะลุไปตัวเลยไต่ตัวละไปเนาะมาลาบาเปียไอ้ลูกไต่ไข่ไล่เดียกขามาเล็กเนี่ยปอลาตะลุไปที่อดีตสิ่งเลี้ยปอลาบาร์เลยยศพยาที่ลูกขอละมาลาบาเปียไอ้ที่มาเลยไปอดีตกับพี่เด็กยศสักุปตาระยูเนรูปายูดีนักุบไปยศพยาขอถ้าเลยอช้า ดีกูนี่จังเดียร์อะไรกันเลยลูกอดีตเลยปารองสโลชินถ้าพี่พูดด้วยอันนี้เอาในลูกดีเลยอ๋ออันนี้ไม่ใช่ลูกเชนเลยมาเอาในมันยังไงวะมาลาบาเปียถ้าจะบอกลูกไม่ใช่เลยสิเลยเส้นอายุไม่ใช่เลยมีมวยอะไรด้วยดีนักกูจะมาอันนี้ลูกเลยแล้วเด็กกูจะรอนั่งลงด้วยบุลูดีเลยลูกพี่อ่ะอดีตสิ่งนั่งลงด้วยเส้นเจมูเลยลูกดีเลย ปองไล่เดียข้าจะรอจองเลี้ยมิวมาพิพูนละเอริจองเลี้ยมิวจองมิ่งที่ใส่สุเรตินันเดียลีรีปอลาระบาเรนกัวดีเทมาสีนีรามฮอบาหูเบเนียมาสีนีรามฮอบาหูปอลาบีเดนเอาเลยดูเอเชยไม่ได้ด่าลีด้วยมาเวพิสิตวาเรมาลาบาเปียเอรังกูมีสวาบียะกันในซาลูฮอราเป อาหุตวะตัมโบดีหุตวะปฏิเวทีอันนี้ใช่เดี๋ยวเบื่ออันนี้เป็นตัวดำมาที่โลชินอาหุตวะเบเนียมาสีนีรามหุเพเนตัมโบดีอาจารย์ส่งเนคขามาปอลาเรอาจารย์ก็ทุลุลุปอลาเรอาเรหุตวะอาจารย์ส่งลุพิปอลาบีเรนเอามาเลยปฏิเวทีเปียกเวบีรอดวาเรดาหาอันนี้สาลุสุร มาลาบาเปียเป็นยามาสีนีรามหุเพเนอาจารย์จังปอลาระสวาสุคนนั้นก็อัตนาลีหานึกว่าสีนีรามหุบุอาจารย์ได้ใส่เนื้อขามาอัตนาลีปอลาระปอลาบีรอดีอัตนาลีหาตีนีเดล่าสมดีอูเปียวตัวอย่างนี้ไอ้ที่ตัวอูเปียวละเนาะมาลาบาเปียเอ้ออันนี้สาสุระเอ้อเปียวอูมันเยวมันเยวสุระลีอาเปียวละอะไรอะไรอย่างนี้เปียวจ้ะมันเยวสุระ มันมีเอวสีดอสีนี่เลยลูดีลูเทงเอาเทนเลยมั้งเอาผู้เนื้อว่าสีนี่ดำเอาผู้แต่เนี่ยมาสีนี่ดำเอาผู้สีมันได้เว้นเนี่ยเจ้าเดียร์จังปอลาอะไรเดี๋ยวปอลาบีเดนเอามาเปลี่ยนตัวเลยถ้ากูอันนี้สารุเปลี่ยนละเนาะมาลาบาเปียเอ๊ะก้ามีเอริมานันเดียร์เดียร์ที่ปงดีนี่เพี้ยนละนะเฮตุงปฏิสัตตัมบูดา เหตุเพ่งานนี่เราเสด็จเจ้าเดียร์ได้เปียสีตัวเองตุลุเลเปียสีตัวเราอาลูฮะเจ้าเดียร์บอกมามีดีบีเราเปียตัวเราเปียตัวเราเชื่อเลยเจ้าเดียร์ได้เปียเองตุลุเลเปียเดทีอดีตสิ่งนี้ฮะมีลูกเนี่ยทวารละละเลมหูมีเสียรูปายองก็ทวารละละเลมหูตุลุนักูจ้าก็ทวารละละเลมหูเลยเจ้าเดียร์จะเปียถ้าอุปมาเมสีดังเลือดเบ็ด สีแดงก็ทั่วลาลาเมาบูที่ขัดเด็ดเท่ากันเล็กก็ทั่วลาลาเลยเมาบูที่นักขุจามาดูเอาในลาเลยไม่ชิบูเลย
哦，地卡钱的有多，江湖水表比地当里包拉拉，包拉比的那表多嘞。但难的也也多哩呗。难啦吧？难说啦，阿里代没？今年说比亚才好嘞，偷的呗。到点啥不点啥，那点啥，我不是的，到那为难呐。家底谁个哩啊嘞？地代没的。 ตอดาปตาราโยสุเรชิงังวุฒิโยเยตัดดาโยสุเรอัตนาโยเยเอรินนักขุที่ใครไล่เดอข้าจารอที่ใครจะเลยลองมีเลยเนาะกางเอ็มมาจีสีเมชีเวเนโมเชนัดดีเลยหมดละมันละบาปเดียวว่ามาโดนเนตได้ยังนะโมอบูเนเอเอริมาได้ใครบีโรอัตนาจีเดอเอาการดีอัดดีเดอัตนาเนี่ยเราเปลี่ยนทางได้เลยเนาะมันละบาปเดียวโมโจมีอะไรโบโซได้เลย เออทีมาเลเวนนาเรมาอัตมันเนี่ยคนนั้นก็ตัวจับปตาราเนี่ยนักขุได้ไรท่าได้ไรท่าในเดียวกันเนี่ยคนนั้นอัตมันดีเลยสิกลีอาโปลาเลยถ้าเล่นนาเรกันอีทัวร์ละเราไม่พูดเลยดีเลยสิกาเจ้าอย่างโปลาเลยปูเชี่ยวมีจิฟูเลวเวเซนซาเกสมีจิฟูเลวเวเซนซา เกสมีเจมาจีนี่มีชีเนโลเชนปูมาบ่ลาวมาบ่ไม่ใช่อุษาเตจาร์เลยไม่ใช่อุษาเลดูปิอาโลยาเลยเลดูปิอาโลยาโลไอ้ท่องเนี่ยเท่ตัวฮัลโหลแล้วแกมีชีไหมส่วนเบ็คการไหนมาลงลาวด้อมมาบ่ดูบ่แล้วไม่ใช่อุษาเตจาร์ตัวโตเจ้าเด็กคุณทับบีโร่เท่าไรเดลูกอันนี้บีโร่พี่กูเช่นไรเดอ๋อมีปอล่ะเลยไอ้ที่ตัวเว็บมาถามก็มีทัวร์ดูเว้ นั่นที่เสียหายไปนักเขาเนี่ยอันนั้นเนี่ยสมีเนี่ยขามาบอลอะไรเลี้ยดีเสียกันเลยจีเลี้ยดีเสียจ้ารบูบีรถตีด่าเราบ่เนาะเลี้ยดีเสียสุราจีอะไรนี่ถ้ามูหินเชื่อวิมีอะไรมาละมาละมีเชื่อเรื่องอะไรไม่ตีบูแต่ขาดเลยเอาละเตี้ยดีไม่เลยคอยทาร์เลยข้าจ้ารจีเมื่อเสียจีรอ๋อใครที่เสียงลีเนี่ยเชื่อเรื่องตีเนี่ยมาทาร์ตัวซาเลยเราไม่เลี้ยเชื่อไรเราไม่เอาเนาะ แต่แกสมชาปีไหนนะจ้าเราเขาล่ะชาวยามาดีตัวเราเป็นหมดละมันละบ้าเบี้ยชูเรตินลูซาเลยเช่นนาด้วยจริงด้วยไหมเช่นเนลูเช่นเนี่ยยาวถากันนี่วิโรชูนี่ละเลยด้วยกองด้วยเลยไหมป่อเรลูเช่นนากันงานยังแรงงานนี่เลยไหมงานเนลูเช่นนากันป่อจริงเลยป่อนี่ไหมอารมณ์หาชาจามาดีละจีเป็นหมดละมันละบ้าเบี้ยแต่จะบอกมีสับยาก สิวันซาปเดย์ซาราเดย์ซาอุปสติสิวาเวียนานเตนันเตงกติพัตโตอ๋อรัตตายุงเยดีสิวาปตาราเยรัตตายุงเยนักขุปองซาลูเดอยาดาตีเดสิกลีปอราวาทูดูเวกายาปตาราเนพุทธะบาดีนักขุสมีตัวเรฆาจารอทิติสิกลีปอราวาเนาเดคะมณีซาปเดย์ซาธรรมีซา อ้วยอายุนี่จันเนอายุนี่จ้ารู้คนนั้นก็ผู้วิเศษคลีเรามาจันเนอายุงาผู้วิเศษคลีอุตวัดใจเลยเด็กขาจ้ารู้ผู้วิเศษคลีเนี่ยตัวตัวตัวละเอร่าจ้ารู้จี้มานั่นนั่นยิ่งใจถ้าเลยป่าไหมพาลูรู้สิอายุงานนั่นสโลชินผู้วิเศษกันเลยนั่นไหมนั่นนั่นยิ่งใจบีรู้ดีใจจะคุปโอไหมเอากันละมาละวะเอร่าจ้ารู้มโนวิญญาณนะสันเทเดสิดีปอลาเลย พอเว้นสิ่งเหล่านี้ทำไมอยู่เนี่ยที่นักขุปองซาบีโร่ได้ใครมีอะไรเดียกข้าจารอแต่ชาติสิ่งที่ปอล่ะเลยกุดูสิ่งที่ปอไม่อากุดูสิ่งที่ปอไม่สันเทเดสิ่งที่อะไรมาปอเลยอดุสิ่งที่ปอเลยเข้ากันละมาละวะเนี่ยข้างกูว่าละอะไรสิ่งมีอยู่เป็นปอเออแล้วมันนิสสะปฏิสัตย์ดินยามาเฮริยินสสะปฏิสัตย์ดัมเมสัลุพยามหัวระเอระเซนจิตยา จันเนียมาเราสักุตอดะกานาจีวากายะเบสเดียยูดิอาริพิเกตันเนี่ยที่ชาวคุ้มยาวยาวเดียขันจารมยาสอบยากะมันนิสสะปฏิสสะดัมเมสัลุเฮเรยินสะปฏิสสะเฮเรยาวุฒุสะปฏิสสะดัมเมสัลุมหาวูเดเฮเรยาวุฒุตัตเตกะมาบ่อนายมูลุสุเรดีเบมียาเวบูละยาวาเรพิยาเฮเรยาวุฒุตัตเตเนมาบ่อวูเดเข้ากันละที่มาเอร่อเชิงกันพระเวนสัยเนี่ย พระเวนสัยกันนี่พิจารณาพิจารณ์ก็ฮอดละพระเวนสัยฮะไม่ดูเวอะไรอันนี้เว้นบีรพิจารณาพิจารณ์ดีพระเวนสัยเลยเนี่ยธรรมะอายุเนี่ยธรรมะอายุเนี่ย
ตัวอะไรเดียกาป้องสามีเดียกาจารอมโนวิญญาณลูกสุเรอสวรรค์เทเดสิดีปอลาเรลูกที่ลูกหัวละแกคู่จีไรเมื่อสุยอาจารย์มีอาเพียงใส่ช่อมือกูเปล่าไรบีบีมีดีใส่เดสารุเปล่าเองใส่คู่วิญญาณใส่เข้ากันละมาละมาใส่คู่สุรามีสิกูเปล่าละวิญญาณสุราตีละมีสิมาปอลาเรมีดีใส่ลูกที่ลูกเปล่าละมีสิกูมีบีปอลาเรดีใส่ลูกที่ลูกเปล่าละ ตัวดาวเวียนเสกนาโกมีบีโรปอลาเรอดีเสกขานาเวียนเสกชาโกมีบีโรพิปอลาเรอดีเสกสีวาเวียนเสกชาโกมีบีโรพิปอลาเรอดีเสกกายาเวียนเสกโกกายาโกมีบีโรปอลาเรอดีเสกเนาะมโนเวียนเสกมนาโกมีบีโรพิปอลาเรอดีเสกพอเวมนาโกมีบีบีโรพิปอลาเรอดีเสกลูก พอปองในเดียกาจารย์เสียช่อมือไม่ยาวละเสียช่อมือยาวเลยเอริเสียช่อมือหาเสียดีดีเนี่ยปองทาบีโรดันนันเดียรีพลุพิปอลาเรสุนาโกโหระบ้าเนาะเอ้ยก้ามีที่กันนี่นันเดียรีจางูเลี้ยลานายจ้าน้าท่านเสบีโรเลี้ยลานเดียรีมีอายุดีเลยแต่คู่จริงแต่คู่จริงคู่ตบบ่าวยามานันเดียสุนาชินีเดียมเอาผู้ เจ้าเดียร์ดีกูมีบีโร่พิปอลาร์เดียร์มีอะไรพิเดสัญญาสัญญาเจ้าเดียร์ดีกูมีบีโร่ที่วุฒิอายุนี่เป็นสมุจจังพิปอลาร์เดอบอพิปอลาร์เดียร์มีอะไรพิเดลุสุรากูตานันเดียร์ดีปอลาบงูตาดีสิอาบีน้าเอ็ดดีมาเสียเดบ่าวเสียเจ้าเดียร์ดีกูตีดันหอมเอปีเดียข้าจารอ เสียสวนอาริกูตีดันหอมเอนาบีเนคาเสียอันยี่จีริกาบาริเลสุราหอมเอนอกจากเสียที่เสกูสวนเทศีระเดสวนอาริกาบาริเลสุราอุตีดันหอบีโรเสียเจ้าอุติชาเลลาบีแล้วเดคาเสียในยุคเนปองซาบีโรเป็นลูกชายจาเนเสียที่ฮาเบโบเบนีเนพิเศษเนมาชีเดสุราเลกุสงแต่อันนี้เนหอบีโร ในบางกูเป็นลูกยาวเตะสุราที่อ๋อในบางนั้นมาตัวเจนนี่ในมาตัวนั้นบอกเนาะเอ้ยแต่ยังไม่รู้ที่อาเจนกันตัวเจนไปได้บางนู่นที่กันนี่นั่นเดียวกูลีลาต้องได้เช่นสุดเลยไปมานั่นเดียวกูเลยสิสุดเลยดีดีฮะยกูมีผิวบีโร่คู่ลูกสายสายจังเดียวกูส่งเนี่ยเข้ามาบ่บ่ลาบีโร่พี่บ่ลาได้เด็ดว่าว่าเดียวกูสุราผู้เรียนยาสาวเขาเลยได้ดีสิจัดเด็ดเพียงกูขานากูมาทาวรามีนี่เลยยาสุรางาลูเทียนบีโร่เนี่ยเลยยาสุราจะเข้ามาไม่ใช่บ้าละแต่เกิด
jin jan ju ku atong nain ja ba se kong da di. Mita boa. Tadawa mya zwa. Tadawa mya zwa. Heyan kwa. Heyan kwa. Chana ja ba se. Mita yi jang. Tong apsham, yinyan javase, tesi chamma, sikchana, luya sandhapye vase, tamodaram bivetavana vidatabe tamuhada, asaramarati divao, nevanam yandu taro, Dhammodaram lovadota moha se dao kimpyao jiye tiya se go Bivaitva vanta shwin bya tau jaya na jaya gondho jao Vidatavi pusa nyinao kileta asaya dao hudamyaru di Dhammuvata pinjya vetvin yimetina kedho kinsin luen piyao bimyao ampe piyao akondi Hondu sinse medvi pshitya vase gondari Asaramara o jin le kwa na jin le kinti jin le shintha do Titiwa ongi le dao bukha den kinye ya sipshibetha do Neva na neva huko imyuro do
ตารอเตยัจฉิกินไสก้องวิญญาณตุรโรเซญญาโรติยันตุปารมีอสิ้นสิ้นมิเนมิเวมะลิ่นบงเตไสยอดโดมูจะบาสิกงตะติอามีนอามีนอามีนยะเวอสิ้นเพยา ตยาดุวิโดโดติธัมมะอติญญังธัมมะอติญญังยินตังสียังยินตังสียังสีมัญญะเลยะสีมัญญะเลยะตยาตะวินตยาตะวินเสยญจิมปาสีมัญญะปาจุโลจะฤจุโลจะฤอมตะฐานะอมตะฐานะธัมมะฐานะอมตะฐานะตยาอลุโรโก เปลุจะบากงอีเปลุจะบากงอีเตยอโรโกเตยอโรโกโยเตสวาโยเตสวานายุจะบากงอีนายุจะบากงอีเตยอโดลาติอไตนายุจะบากงอีชินจันจูโกชินจันจูโกอัธุจะบากงอีอัธุจะบากงอีชินจันจูโกชินจันจูโก ตยาโดโกอุโสจะบากงอียะนิยะคูอาทุปิโลยะโดธัมมะเตตนาธัมมะเตตนาธัมมะตวนะธัมมะทานะธัมมะปูชาปุถุเสรณังปุถุเสรณังอภิญญาโรจัง ธรรมะอติญญังยินตัญญะปิลินยินตัญญะปิลินนิพพานฉันตาโกนิพพานฉันตาโกเมมังเมมังชุนัยยะบาโลโกอีชุนัยยะบาโลโกอีอีกองมุอีอีกองมุอีอภโภภากะโกอภโภภากะโกอมิอภาอมิอภาอภโภอภาโพธวะเสยธรรมะมะสะเย กบาดูกบาดาดูนับยมาตัตตวะอะญาโดอาตัตตวะอะญาโดอาอะญะอะญะอะญะเวงะบากงอีกุตุอะญะโกสียาจะกงนิภิเวโกสียาจะกงนิภิเวโกสิทธิ์นะภาโกสิทธิ์นะภาฉันตาจะติ ชิจะบาสิกงตรีชิจะบาสิกงตรีอาโลจาจาตะเญอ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 ะตุโร